ออกพรรษา ถวายผ้ากฐินทาน สืบสานพุทธประเพณี กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ 1 เดือน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมงานทำบุญทอดกฐินสามัคคี ของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน พุทธศักราช 2565 ขึ้น 13 ค่ำเดือนยี่ ทอดถวายกับพระสงฆ์ที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ เวลา 9 นาฬิกา 30 นาทีเป็นต้นไป ขอเชิญชวนร่วมงานบุญกฐินสามัคคีของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน 2565 ช่วงเช้า 9 นาฬิกา 30 นาที ได้บุญได้กุศลโดยพร้อมเพรียงกัน สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูน ขอเชิญร่วมทำบุญตักบาตรรำลึกมุทิตาครูบาเจ้าศรีวิชัย ครบรอบ 88 ปี พิธีลงจอบแรก การสร้างทางขึ้นดอยสุเทพ ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันพุธที่ 9 พฤศจิกายน พุทธศักราช 2565 เวลา 6 นาฬิกา 9 นาทีเป็นต้นไป ศรัทธาประชาชนพร้อมกันที่ลานอนุสาวรีย์ครูบาเจ้าศรีวิชัย ช่วง 6 นาฬิกา 19 นาที ผู้ว่าราชการจังหวัดเชียงใหม่ ถวายเครื่องสักการะครูบาเจ้าศรีวิชัย ถวายเครื่องสักการะเจ้าแก้วนวรัตน์ ต่อจากนั้น 6 นาฬิกา 29 นาที ทำบุญตักบาตรรำลึกมุทิตาครูบาเจ้าศรีวิชัย พระภิกษุสามเณร 219 รูปออกรับบิณฑบาต 7 นาฬิกา 29 นาที ผู้ว่าราชการจังหวัดเชียงใหม่จุดธูปเทียนบูชาพระรัตนตรัย ไหว้พระสมาทานศีล อาราธนาพระปริตร พระสงฆ์เจริญพุทธมนต์ 9 นาฬิกา ประธาน โดยผู้ว่าราชการจังหวัดเชียงใหม่กล่าวเปิดโครงการสักการะครูบารักษาห้วยแก้ว ท่านสิริพร สิริโสดา ผู้อำนวยการสำนักงานคุมประพฤติจังหวัดเชียงใหม่กล่าวรายงานวัตถุประสงค์ของโครงการ ผู้ว่าราชการจังหวัดเชียงใหม่กล่าวให้โอวาทสมาชิกผู้ถูกคุม เจ้าหน้าที่สำนักงานคุมประพฤติจังหวัดเชียงใหม่ อาสาสมัครคุมประพฤติจังหวัดเชียงใหม่ นำสมาชิกผู้ถูกคุม 70 ท่าน ออกบริการสังคมพัฒนาทำความสะอาดรอบอนุสาวรีย์ครูบาเจ้าศรีวิชัย และน้ำตกห้วยแก้ว ตามโครงการสักการะครูบารักษาห้วยแก้วเป็นเสร็จพิธี ขอเชิญชวนนะครับ เช้าวันพุธที่ 9 พฤศจิกายน พุทธศักราช 2565 ที่ลานอนุสาวรีย์ครูบาเจ้าศรีวิชัย ตั้งแต่ 6 นาฬิกาเป็นต้นไป ร่วมงานนี้โดยพร้อมเพรียงกัน เป็นเมื่อป่าเขาคุ้มเครือเป็นฮ่มบังเงา ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ จงได้บังเกิดมีกับท่านสาธุชน ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน หลง พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ท่าน ผู้เปิดวิทยุฮับฟังรายก๋านนี้ ได้กระตำป้ำเป็งมาในอดีต และก๋ำลังจะทำเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเทพ พระเจ้าธาตุหริภุญชัย พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าจ้อแฮ พระธาตุเจ้าแจ้แห้ง พระธาตุเจ้าดอยตุง พระเจ้าต๋นหลวง พระธาตุเจ้าดอยกองหมู่ จังหวัดเจียงฮาย จังหวัดแม่ฮ่องสอน ตลอดเถิงบารมีของครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้วกราบอาราธนาและเจิญจวน ได้มาปกปักฮักษา ท่านผู้เจริญในศีลในธรรม เปิดวิทยุฮับฟังวันนี้ทุกท่าน ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ขออาราธนานิมนต์และเจิญจวน พระสงฆ์พระเจ้าพุทธบริษัทตังหลาย ได้ยกมือ 10 นิ้ว ไหว้พระพุทธพระธรรมพระสงฆ์ หื้อเป๋นสิริมงคลกับตั๋วกับครอบครัว กับก๋านก๊าก๋านขาย ก๋านเดินต้าเดินตาง ก๋านฮ่ำเฮียนหนังสือ ก๋านทำก๋านทำงานต่อไป อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสา ปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวะนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้ว มาเถิงบ้านเถิงจอง เถิงในหอในเฮือน ในมุ้งในสุด เถิงในวัด เถิงบนกุฏิ เถิงในห้องนอนของตุ๊เจ้าพระนาย มาเถิงรถเถิงลา มาเถิงหม้อข้าวเตาไฟ มาเถิงห้องน้ำ มาเถิงตี้ก่ำลังออกก่ำลังกั๋นเมื่อเจ๊า มาเถิงกู้ตี้กู้ตาง ตี้ต้านผู้ฟังขณะนี้เปิดวิทยุฮับฟังอยู่ ธรรมะมาเถิงกู้ตี้กู้ตาง อยู่กู้ตี้กู้ตาง เปื้อจะได้จ้วยกั๋นเอาธรรมะไปใจ๊หื้อนักๆ เปื้อครอบครัว เปื้อสังคม เปื้อองค์กรต่างๆ จะได้มีความสุขขึ้นแถม เหลียวไปตางใดก็ยิ้มแย้มแจ่มใส บ่หน้าบูดบ่หน้าบึ้งหื้อกั๋น โดยธรรมะเป๋นตึงฮากต้น หรือรากแก้วของต้นไม้ ธรรมะเป๋นเถิงกู้อย่าง เป๋นเครื่องประดับประดาในจิตในใจ๋ เมื่อใจ๋มีธรรมะแล้ว ก๋านกระทำต่างๆ จะถูกต้องขึ้น อาทิเช่น ก๋านกระทำก็บ่ผิดพลาด ก๋านพูดจ๋าปราศรัยก็เข้าหูคน ถูกหูคน ก๋านกึ๊ดอะหยังก็กึ๊ดถูกต้อง จะมีผิดพลาดก็น้อยๆ เวลาตี้บ่ตั้งใจ๋เต้านั้น โดยเฉพาะก๋านอย่างยิ่งคือก๋านอู้ก๋านจ๋านี่ มันจะบ่เป๋นพิษเป๋นภัยกับใผ ฟังแล้วฮู้เรื่องฮู้ราว บางทีมีกำฮู้แต๊ ฮู้นักเหียตวย จ๋นจบปริญญากั๋น แต่ว่าตางจิตตางใจ๋บ่ได้ขัดเกลาด้วยคุณธรรม เวลาจะพูดอะหยังออกมา จะปากอะหยังออกมา จะอู้หยังออกมา มันจะผิดพลาด เพราะเหตุว่าบ่ได้เอาธรรมะเข้ามาใส่ตางจิตตางใจ๋ อู้บ่เข้าหูคน ปากเหมือนกับกิ๋นพริกกิ๋นเกลือมาบ่าเดี่ยว อู้บ่ม่วน ป้อก๊าแม่ขายก็เช่นเดียวกั๋น เพราะกึ๊ดจะคดทรยศต่อผู้ลูกก๊าตลอดเวลา เวลาอู้เลยบ่ม่วน สมมุติว่าไปขอซื้อหมวกสักใบ เปิ้นขาย 25 บาท คนจะซื้อไปต่อ 20 บาท อู้สัดอู้ขว้างละ ขายบ่ได้ 21 ก็ขายบ่ได้ 22 ก็ขายบ่ได้ คนซื้อเปิ้นบอกว่าตี้หั้นเปิ้นยังขาย 22 ไงแต๊ ออกไปซื้อมา ผมจะหื้อ 23 บาท ไป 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 ว่าจะอี้เข้าใส่คนลูกก๊าไปเหีย ทั้งๆ ตี้ต้องก๋านลูกก๊านักๆ อู้บ่จ้าง มีความฮู้ โดนหลายเตื้อละ ตุ๊ลุงเกยไปซื้อของมาใจ๊อะ เฮาใค่เลือกเนาะ เอามาหื้อเฮาอันเดียว เฮาถามมีแถมอยู่นี่ คุณจะเอากี่สิบ ผมจะเอามาให้เดี๋ยวนี้ โอ้ หนีบุ่นบุ่นละ บ่เอาแล้ว ซ้ำว่าเสียอี้ เฮาจะได้เลือกแถมพ่องว่ามันมีหลายอันกา จะได้เลือก เฮาถามว่ามีอยู่กั๋นนี่ จะเอากี่สิบ ไปถามจะอั้นหื้อเฮา เอาหน้าจ๋างเย้าเย้าเย้าออกจากร้านมาเหีย จ๋ำได้ตะฮอดบ่าเดี่ยว บางคนว่าซับน้ำหมึกใส่ขาไว้ ฮู้ตึ๊ก เก่งตึ๊ก ขายของเก่งตึ๊ก แต่ปากบ่ม่วน เพราะบ่ได้เอาธรรมะมาใส่ใจ๋ ธรรมะเป๋นเรื่องตางใจ๋ ทำหยังก็ผิดพลาด บ่ถูกบ่โล่ง เพราะขาดคุณธรรมตังนั้น ตางสถานีวิทยุท้องถิ่น คลื่นของพระพุทธศาสนา และศีลธรรม ก็จะพยายามเอาธรรมะมาใส่ในหัวอกหัวใจ๋พุทธบริษัทมากๆ เปื้อเฮาจะได้อยู่กั๋นฉันปี้ฉันน้อง มีอะหยังแบ่งปันกั๋นกิ๋นกั๋นใจ๊ อู้กั๋นโล่งส่งกั๋นปอ แล้วมันม่วน มันมีความสุข ก๋านใจ๊กำอู้กำจ๋านี่จัดสำคัญ คนถ้ามีคุณธรรมในใจ๋แล้ว อู้ม่วน จะยกตั๋วอย่างหื้อฟัง สองคนป้อลูกกิ๋นข้าวตวยกั๋น แล้วลูกมันไปขบใส่หัตถ์ กำว่าหัตถ์นี่เป๋นกำตางเหนือของเฮา คือไปขบใส่บ่าหิน ใส่ทราย ลูกมันไห้ง่าง่าง่า ด่าเข้าตั๋วเอง กิ๋นเปิ้นมาตั้งแต่น้อยเถิงปนใหญ่กั๋นเนี่ย ไปโดนใส่หัตถ์เม็ดเดียวบ่ดาย ด่าเข้า ป้อเปิ้นก็ประกอบด้วยคุณธรรม ปลอบอกปลอบใจ๋ โอ้ ลูกก็กิ๋นมาเมินละลูก มันไปขบใส่พ่องไปเป๋นหยัง เนี่ย ปี๋หน้านะ เฮาปากั๋นไปปลูกข้าวบนป๋ายไม้ปู้นเนาะ มันจะบ่ได้บ่มีหัตถ์ ป๋ายไม้บ่มีหัตถ์ บ่มีขี้ทราย ลูกมันดักทันที มีความสำนึกได้ว่า เออ เอาข้าวไปปลูกป๋ายไม้ จะไปได้กิ๋นจาใด น้ำก็บ่มี ดินก็บ่มี ข้าวนี่เปิ้นตึงปลูกกับดินลง ปลูกกับต้งกับนา มีน้ำตวยดินตวย เอาใส่ปุ๋ยได้ตวย ก็เลยดักบ่ไห้ละ กึ๊ดหาเหตุผลเสียเอี้ย ป้อมันจวนลูกมันไปปลูกข้าวบนป๋ายไม้ ความสำนึกก็เกิดขึ้นกับลูกว่า ธรรมดาข้าวมันปลูกลงดิน แล้วมันก็ย่อมจะเป๋นหัตถ์เป๋นทรายพ่องเป๋นธรรมดา อนุโลมกั๋นไปเหีย อันเนี้ยหันได้ชัดเจน นั้นก็คือคุณธรรม มีคุณธรรมประจ๋ำจิตประจ๋ำใจ๋จ้างอู้ ถ้าป้อบ่จ้างอู้ หื้อต๋าบอดอู้ ขี้บ่ใสเหียก่อน ไปเดือดมันหยัง ข้าวมันอยู่ในดินมันก็เป๋นพ่องก่า บ่ใค่ขบใส่หัตถ์ก็กิ๋นใสเหียก่อนก่า อาจจะว่าอย่างอี้ก็ได้ เพราะปราศจากศีล ปราศจากธรรม บ่มีคุณธรรมนี่แหละ อันนี้ใจ๊ในก๋านอู้ก๋านจ๋า บ่ฟั่งบ่ฮีบ จั่งก้วยอู้ไปอู้ไป อันนี้แถมข้อนึ่ง ใผเกยสังเกตพ่อง ตุ๊ลุงนี่ชอบฟังเปิ้นอู้ในวิทยุ โอ้ บางกำ กำจัดดีจัดม่วน อู้โวยล้ำไปอะ อะหยังเป๋นอะหยังเลย บ่ฮู้เรื่องสักกำ เตื้อเฮาก็ใค่หัวตวยอันน่ะ เปิ้นใค่หัว เฮาใค่หัวตวยเปิ้น บ่ฮู้ว่าอะหยังเป๋นอะหยัง อู้เร็วล้ำไป แล้วตุ๊เจ้าสองต๋น คนสองคนอู้ในวิทยุ ลู่กั๋นอู้ บ่เปลี่ยนหื้อกั๋นอู้ บ่หื้อกั๋นได้อู้ตวยพ่อง อันนี้ก็จะว่าไปว่ามานี่ขาดคุณธรรมเหมือนกั๋นนะ หื้ออู้เหียคนเดียวอะ กู้ตี้จะอู้แม้นอะหยังออกมา อู้เอาคนเดียว อู้เอาคนเดียว โอ้ อันนี้ก็ขอฝากไว้เน่อ นักก๋านบ้านก๋านเมืองก็ดี นักเตสน์ก็ดี นักเผยแผ่ธรรมะกำสั่งสอนก็ดี ถ้าเตื้อกำจัดดีจัดดี เพราะตุ๊เจ้ามีความฮู้ ฮู้แต๊ จบปริญญาตรีปริญญาโทกั๋น เอามาสนทนาปราศรัยกั๋นในวิทยุ อู้เหียคนเดียว บ่ป่อยหื้อคนอื่นอู้พ่อง อันนี้เรียกว่าขาดคุณธรรมนะ คือบ่เกรงอกบ่เกรงใจ๋ใผ บ่หันอกบ่หันใจ๋ บ่ไว้ต๋าใผพ่อง หื้อเปิ้นอู้พ่อง บ่ได้อู้ พออ้าปากกั๋นมามันอู้ไปเหียหมด บ่ไว้ต๋าใผ หื้อต๋ากั๋นพ่อง โอ้ มีแถมนักนะ เรื่องอู้เรื่องจ๋านะ กำบ่าเก่าเปิ้นว่า อู้หื้อเปิ้นฮัก ยากนักจักหวัง อู้ อู้หื้อเปิ้นจังกำเดียวก็ได้ คนต่างจังหวัดนี่ติ้งมาออกอากาศ โอ้ ฟังแล้วบ่เข้าใจ๋ อู้เหลว อู้ในวิทยุ เดือนนี้นะ เป๋นเดือนนี้นะ หื้อปากั๋นทำบุญตักบาตรนะ บ่จิบ่ทบบ่ทาบ บ่ทบยักษ์เลย จิใส่คนเฒ่าอะ คนเฒ่าสะดุ้งสะเดน เปิ้นไปเอี่ยวก๋านเอี่ยวงาน ปอบ่ม่วนบ่งาน เขาว่าเวยลำไป อ้อ ก่อนอย่างกำยองนี่น่าฟังเน่อ ขอเจิญจวนปี้น้องตังหลาย เถิงเวลาแล้ว ขบปี๋มีเมอ เถิงเดือนยี่มาก็เจิญจวนปี้น้องศรัทธา ผู้เฒ่าผู้แก่ไปวัดไปวา ไปขัดราชวัตร แป๋งซุ้มแป๋งประตู๋ ต้อนฮับพญาเวสสันตระต๋อนตี้เข้าบ้านเข้าเมือง ฟังแล้วม่วนอกม่วนใจ๋เน่อ ฟังแล้วม่วนอกม่วนใจ๋ สบายใจ๋ดี ฝนห้าแก้วเจ็ดประก๋านลงมา ตกถมฐานถ้ำท่วมเต๋มในคุ้มราชวัตร ปอสะปัดเปงแอว ตกเป๋นแถวตุ๊กสลอก ตังวันตกวันออกเจโจน ฟังไปง่อมไปง่อมไป ไปตางละปูนนี่ ปี้น้องยอง โอ้ บางคนคนจีน อู้ในโทรศัพท์มาหาตุ๊ลุง เค้นสองเตื้อสามเตื้อเถิงฮู้ ว่าจะไปหาตุ๊ลุงนะ ตุ๊ลุงอยู่ไหม ว่าจะไปทำบุญไปทางสังฆทานอะ ตุ๊ลุงอยู่ไหม อยู่วังไหนก็บอกให้อั๊วเลย อั๊วจะไปหาตุ๊ลุงอะ อันนี้ต้องบวยแก่แต่เหมาะ วิธีอู้นี่นะ ถ้าคนมีคุณธรรมนี่เปิ้นจะอู้จ๊าๆ ขอโต้ษเต๊อะ เปิ้นว่าหื้อจ๊าอย่างหมาเกี้ยวน้ำน่ะ หยำหยำหยำ แล้วเข้าใจ๋ดีนี่ กำเมืองเนี่ยจัดดีอะ ออกไปว่าโวยเหีย ศรัทธาบ่ฮู้เรื่อง อาจจะในวันนี้หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าเป๋นวันนักขัตฤกษ์แกล้วกล้าใสส่องฟ้าเปิงปอ บ่มีสังมารอสูญผ่าในห้องฟ้าจักรวาล บ่มีก๋านมัวมืด ต๊องฟ้าเปิดใสงาม ใจ๋เยียะต๋ามติดสืบ ทิฏฐิฤกษ์วันเม็ง ลัคนาเล็งราศีเป๋นอันถูกอันแม่น เป๋นวันแก้วแก่นสมควร ดาวนักขัตฤกษ์จดเจือกั๋นคั่นหว่างอยู่ในต้ามกลางหมู่ดาวโรหิณี เป๋นวันสะหลีอันผะเสริฐล้ำเลิศยิ่งกว่าวันตังหลาย เอ้า คนจะตาน คนจะเอาปอนมันม่วนใจ๋ มันเป๋นวันดีหมดน่ะ อันนี้ไปว่าฟั่งลำไป สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตราโย สุขี ทีฆายุโก เปิ้นว่าภวะอภิวา ว่าโวยล้ำ ภวะอหิวา เอาโรคอหิวาไปใส่เปิ้น ภวะอหิวา ว่าจ๊าๆ บ่ถ้าฟั่ง ได้ยินชัดถ้อยชัดคำ อันนี้นำมาเสนอบ่ได้เน่อ บ่ได้สั่งใผสอนใผ เตสน์ธรรมก็เหมือนกั๋น ถ้าเฮาเตสน์เป๋นน้ำเป๋นตั๋ว ฟังแล้วมันเข้าใจ๋ ธรรมมาลัยโพธิ์นี่ สารากะลินี่ มหาวิบากนี่ ฟังแล้วมันม่วน สุรานามาหิ นิยัง ปุตตะเสฏฐัง นะมิตวา สุการาชะปะตัง มาลัยยะนามาวัตถุ ปะระมัตถะวิจิตตัง อะระสัง สะมาเสติ ภิกขะเว ดูราภิกขุตังหลาย คาถาปันตนาอันนี้ อาจ๋ารย์เจ้าต๋นแป๋งกัมภีร์มาลัยอันนี้หากตั้งไว้ เปื้อหื้อเป๋นตี้ไหว้และสักการะปู๋จาแก่คนและเตวดาตังหลาย ฟังแล้วมันชัดถ้อยชัดคำ คนตี้ขาดคุณธรรมนี่มันจะฟั่งไปตี้ไหนบ่ฮู้ ฟังแล้วบ่ฮู้เรื่องสักกำ บืนนะ วัดโลกโมลีเปิ้นจะเตสน์ธรรมบืนนะ ถ้าฟังเต๊อะ บางต๋อนนี่ก็ฟังม่วน ชัดถ้อยชัดกำ เต๊ะจ๊ะ เปิ้นตึงแบ่งชั่วโมงไว้หื้อละ ว่าถ้าฟั่งถ้าฮีบไปไหน คนฮีบคนด่วนนี่เปิ้นว่าฟั่งได้บ่ดีเอา เผาไหม้บ่ดีกิ๋น หมู่นี้เป๋นต้นเน่อ ฟังไปเต๊อะ ตุ๊ลุงจะนำมาเสนอ สอนหื้อวิธีก๋านอู้ อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ วิธีอู้วิธีจ๋านี่ปราศจากมลทินต่างๆ นี่ กำอันใดดีว่าหื้อว่าในท่ามกลางชุมชน กำอันใดบ่ดีว่า อย่าไปเอาว่าในท่ามกลางชุมชน กำมันมีลูก อู้คุยกั๋นระหว่างสองคนนี่ไปแถมอย่าง อู้กับคนหมู่มากนี่ไปแถมอย่าง มันบ่ใจ้เหมือนกั๋นลูก บางคนนี่บ่กึ๊ดบ่ล่ำหยัง ไปขายหน้าขายต๋าเปิ้นต๋ามก๋างต้าก๋างตาง ขำมวลชน ขำคนหลายคนนัก ฟังแล้วเฮาก็บ่สบายใจ๋ ไปขายหน้าขายต๋าเปิ้น บ่ได้กึ๊ดเหียก่อนแล้วว่าไป ใจ๊กำปากบ่เป๋นสาระ บ่เป๋นประโยชน์ กำบางกำนี่อู้สองต่อสองนี่ได้ บางกำนี่อู้บ่ได้ จะไปเอามาใจ๊ มันต้องศึกษา ต้องเล่าเรียนกั๋น ต้องหื้อฮู้เรื่องฮู้ราวกั๋นเหียก่อน ตี้นำมาเสนอในวิทยุนี้ เปื้อหื้อตุ๊เจ้าพระนาย ป้อจายแม่ญิง แคว่นก็ดี แก่บ้านก็ดี ได้ใจ๊หื้อมีสาระมีประโยชน์ หื้อมีสติควบคุมตลอดเวลา ในก๋านอู้ก๋านจ๋า บางคนอู้บ่ควบคุม บ่ใจ๊สติควบคุมว่าไปเลย กิ๋นข้าวกับหยัง อ้อ กิ๋นข้าวใต้กับก้วย บ่มีสติควบคุม เปิ้นกิ๋นข้าวใต้ ข้าวกับก้วยใต้ มันเล่นกิ๋นข้าวใต้กับก้วย มันบ่ถูกไปเหียแล้ว อู้ส่องหน้าคนหลายเหีย วางนี้บ่สบาย เป๋นหยัง กิ๋นน้ำอ้อยวันเดียวเมื่อยสองก้อนกั๋นนะ อันเนี้ยว่าฟั่ง เอ้า เขาเล่นไพ่กั๋น เล่นใบ้เล่นบอด เสี่ยงใบ้เสี่ยงบอด บ่านั้นรถสองเครื่องกะ ขายจดหมดเนาะ รถเครื่องสองกั๋นน่ะ มันจดรถสองเครื่อง ฟั่งอู้ ต้องมีสติควบคุมอยู่ตลอดเวลา อันนี้เป๋นต้น ฟังไปหลายๆ เรื่องเต๊อะ มันตึงเข้าใจ๋คนเดียวมัน อย่าไปอู้ฟั่ง อย่าไปอู้เร็ว ฟั่งได้บ่ดีเอา เผาไหม้บ่ดีกิ๋น วันนี้จะได้นำเอากำว่าชีวิตล้มเหลว ได้มาฝากมาฝังตุ๊เจ้าพระนาย ป้อออกแม่ออกตวยแถม มันบ่เสี้ยงง่ายๆ ธรรมะในตางพระพุทธศาสนานี้ ปรารถนาอยากหื้อคนน่ะเจริญรุ่งเรืองกู้คน บ่ว่าตุ๊เจ้าพระนาย ป้อจายแม่ญิง ก๋ำนัน ผู้ใหญ่บ้าน อบต. หื้อมันเจริญรุ่งเรืองต่อไป บ่หื้อนิยมวัตถุมากเกินไป ถ้านิยมวัตถุมากเกินไปอย่างตี้เฮาหัน เป๋นแผวผู้ว่าราชการจังหวัด โดนไล่ออก ฉ้อราษฎร์บังหลวง โกงเงินของประเทศชาติบ้านเมือง เป๋นนายอำเภอก็โดนไล่โดนย้าย เป๋นแก่เป๋นแคว่นจาวบ้านจาวจองไล่ ถูกได้ออกยอกออกยาก เป๋นครูบาอาจ๋ารย์สอนนักเรียนก็โดนไล่ ชีวิตบั้นปลายล้มเหลวหมด เพราะขาดคุณธรรมอย่างตี้เฮาว่ากั๋น วันนี้จะได้นำเอากำตี้ว่าชีวิตล้มเหลว สาเหตุแห่งความล้มเหลวในชีวิต มีหยังพ่อง มีอะหยังพ่อง นึ่ง บ่เข้าใจ๋ผู้อื่น นึกว่าผู้อื่นง่าว นึกว่าใผบ่ฮู้ นึกว่าเขาต่ำต้อยเหลือเฮา หมู่เนี้ยจึงเป๋นเหตุหื้อจีวิตล้มเหลว สอง ไม่ประมาณตน บ่ฮู้จักประมาณตั๋วเองว่าตนเองเป๋นเจื้อใด กิ๋นนักจ่ายนัก ใค่ได้นักเหลือเปิ้นเหลือต้าน ทั้งๆ ตี้ตั๋วมีทุนน้อย ความฮู้น้อย จีวิตล้มเหลวไปเพราะบ่ฮู้จักประมาณตนเอง สาม ไม่เดียงสาต่อการ คือบ่ฮู้ บ่ได้ศึกษา เนี่ย บ่เดียงสามาก่อน เข้าไปหาเจ้าหานาย เข้าอย่างใดมันจะถูก เข้าอย่างใดมันบ่ถูก บ่เดียงสาต่อก๋านกระทำนั้น อาทิเช่น คนจีนไปนิมนต์ตุ๊เจ้า อั๊วมาเชิญลื้อไปกิ๋นข้าวบ้านอั๊วนะ อีก 2 วันนะ ลื้อไปกิ๋นข้าวบ้านอั๊ว อั๊วหื้อเงินด้วย ไปนิมนต์ตุ๊เจ้า เจิญไปกิ๋นข้าวบ้านอั๊ว นิมนต์ตุ๊เจ้าออกมา หันเณรนั่งอยู่หัวขั้นได เอามือยุบหัวเณรแถม ไอ้ตี๋ วันพรุ่งนี้นะ ลื้อไปกิ๋นข้าวบ้านอั๊วนะ เจ๊ยะข้าวบ้านอั๊ว ไปกับเตี่ยลื้อนะ เฮ้ ว่าตุ๊เจ้าเป๋นป้อเณรแถมเมาะ เหลียวไปตางก๋างข่วง แม่ชีกวาดขี้หญ้าอยู่ ไปกับลื้อกับเตี่ยไปนะ อามาตย์ ลื้อไม่ต้องเอาไปนะ เฮ้อ เอาแม่ชีเป๋นแม่เณรแถมเมาะ อามาตย์ลื้อไม่ต้องเอาไปนะ เฮ้อ อันเนี้ยบ่เดียงสาต่อก๋าน บ่ฮู้เรื่อง สาม สี่ ไม่สำนึกผิดชอบ บ่ฮับผิด บ่ฮับชอบหยังสักอย่าง พอมันผิดไปเอาโยนหื้อคนอื่นหมด เตื้ออู้ผิดแต๊ๆ เฮาว่าผิด บ่ใจ้นะ บ่ใจ้นะ แก้ตั๋วอยู่หั้นแล้ว มันตึงผิดเต็มประตู๋อยู่หั้นแล้ว บ่ใจ้นะ บ่ใจ้นะ มีสุภาษิตบทนึ่งว่า คนดีนี่แก้ไข คนจัญไรนี่แก้ตั๋ว ติ้วครัวปอจะเถิงบ้านละ หลุดมือไปเหีย ว่าก็บ่ได้ บ่ใจ้นะ นี่ ยังบ่ใจ้เตื้อ เนี่ยบ่สำนึกผิดชอบ ผิดนี่บ่เอา อันถูกนี่เอา เป๋นของมันหมด แล้วข้อตี้ห้าว่า โลภโมโทสัน อันนี้ก็หื้อระวัง อนาคตจะล้มเหลว ชีวิตจะล้มเหลว โลภโมโทสันเนี่ย นึกว่าใผบ่ฮู้ เปิ้นฮู้กั๋นหมด ปากบ่ได้ น้อยฮู้ น้อยหัน น้อยปากบ่ได้ จะเอาได้เหียคนเดียว ดีเหียคนเดียว กิ๋นเหียคนเดียว ข้อตี้หก เย่อหยิ่งยโส เหมือนกับอึ่งยโส ไปตี้อื่นปิ๊กมาหาลูก ลูกมันบอกหื้อแม่มันว่า ตะกี้มีสัตว์ประหลาดมาหาเฮานี่ตั๋วใหญ่ ตั๋วใหญ่มอกใด ใหญ่ เบ่งต๊องหื้อลูกผ่อ มันใหญ่มอกแม่นี่กา ใหญ่เหลือนั้นก่อน เบ่งแถม ใหญ่เหลือนั้นอยู่ เบ่งเข้า เบ่งเข้า ต๊องแตกต๋ายไปเหีย ยโสลำไปเย่อหยิ่ง มันนึกว่าบ่มีใผใหญ่เต้ามันละ งัวเปิ้นมาหาลูกมันหันเข้าใส่ เบ่งออก เบ่งออก จ๋นต๊องแตกต๋ายไปเหีย ต๋ายเพราะเย่อหยิ่งยโสนั่นเอง อันนี้อนาคตก็จะพลาดหวัง จะล้มเหลว ข้อตี้เจ็ดว่าโป้ปดมดเท็จ โป้ปดมดเท็จ ของน้อยเอาเป๋นของใหญ่ ของบ่ดีเอามาเป๋นของดี เอามาก๊า เอามาขาย มาประกาศโฆษณา อันนี้เป๋นข้อตี้เจ็ด ข้อตี้แปด คบค้าเสเพล ไปคบกับคนบ่ดี ป้อก็ว่าบ่ดี แม่ก็ว่าบ่ดี โขด อิจฉาต๋าร้อนพ่อง บ่ตันสมัยพ่อง ลูกแม่ญิง ปาป้อจายมาแอ่วบ้าน โอ้ นักแก่เน่อ ยิ่งบ่าเดี่ยวซ้ำฮ้าย เยียะไปเลย ป้อบ่กั๋วขายหน้าขายต๋า กั๋วเสียศักดิ์ศรีของป้อของแม่ ถ้าลูกป้อจายนี่ปาแม่ญิงมาแอ่วนี่ปอจะอู้ได้ ปาเปิ้นมาหันหลักหันฐาน หันบ้านหันจอง อนาคตไปหน้าจะแต่งงานกับกั๋น อันลูกแม่ญิงนี่ปาป้อจายมาแอ่วบ้าน เอามานอนบ้านตวยแถม โอ้ ปิ้นไปเหียแล้วโลกนี้ อันนี้อนาคตจะล้มเหลวเน่อ ตี้ตุ๊เจ้าว่าตะกี้นั้น นั่นก็คือคบค้าเสเพล คนเป๋นนักเลงลูกนั่น คนเสเพลเนี่ย เสเพลนี่ คนดีๆ แต๊ๆ ว่าเปิ้นจะไปเอามาจาใด เอาป้อจายมานอนในบ้านในจองตวย ส่องหน้าป้อส่องหน้าแม่ ปัวบ่กั๋วขายหน้าป้อหน้าแม่ ปี้น้องสิบซาวจาวบ้านเปิ้นหันเข้าใส่ โอ้ หยังมาดื้อมาดั้นอี้ล้ำเหลือ ลูกเหยหลานเหย กั๋วพ่องเก่งพ่อง อนาคตมันจะไปเจริญแค่ไหน แล้วก็ข้อตี้ต่อไปนั้นว่า เกียจคร้านต่อก๋านงาน อันนี้แน่นอนแล้ว อนาคตไปบ่ไก๋ ในวัดนี้ครูบาอาจ๋ารย์เปิ้นมาใจ๊เอานักเรียนมาสอน เปิ้นว่า กศน. แปลว่าการศึกษานอกโรงเรียน มีตึงแม่ญิง มีตึงป้อจาย สายเดี่ยวก็มี แอวมีตังลุ่มปุ้นก็มี กระโปรงล้ำหัวเข่าก็มี สะปะสะปื้น เมื่อน้อยๆ ยังบ่เฮียน มาเฮียนเมื่อแก่เมื่อเฒ่า ก็อยู่ในข้อเนี้ย เกียจคร้าน บ่เฮียน แอ่วไปแอ่วตี้อื่นเหีย อันนี้ก็เรียกว่าเกียจคร้านต่อก๋านงานตี้จะต้องทำ ป้อออกแม่ออกเหย ปี้น้องตังหลายเหย เจ้าหน้าตี้หัวหน้าสถานีเปิ้นสั่งไว้เน่อ เปิ้นว่าบ้านเมืองยังบ่ปกติเตื้อ ยังอยู่ในอัยการศึกอยู่ เปิ้นบ่หื้อฮับโทรศัพท์หน้าไมค์นะ ขอว่าง่ายสอนง่ายหน่อยเต๊อะ ในระยะตี้ตุ๊ลุงอธิบายธรรมเนี่ย ฟั่งโทรศัพท์มาเตื้อ ถ้าเจ้าปี้เจ้าน้องใค่โทรก็โทรหลังไมค์ หลังจากตี้ตุ๊ลุงจบไปแล้วจะนั่งอยู่ในห้องส่งสัก 10 นาที แล้วจะลุกออกจากห้องส่ง โทรมาเต๊อะ 053 121 058 หลังไมค์เน่อ หน้าไมค์นี่บ่าเดี่ยวนี่เปิ้นบ่ต๊าเตื้อนะ ขอขอบคุณเน่อ ตี้มีความเป๋นคนว่าง่ายสอนง่าย บ่ดื้อบ่ดึงกั๋นเนาะ เอากั๋นเหียก่อน ระยะตี้อู้นี่ฟั่งโทรมาเตื้อ อันนี้เปิ้นฮ้องว่าขี้คร้านต่อเยียะก๋านเยียะงาน อันนี้ก็เป๋นเหตุหื้ออนาคตล้มเหลว ข้อตี้ 10 ก่อหนี้ก่อสินป๊นตั๋ว ตั๋วมีทรัพย์สมบัติน้อย วัตถุน้อย ไปยืมเงินป๊นนั้น สมมุติว่ามีนา 10 ไฮ่ ไฮ่ละล้านละล้านก็ 10 ล้าน ไปยืมเงินเปิ้นมาเป๋น 20 ล้านปู้น อันนี้ก่อหนี้ก่อสินป๊นตั๋ว อันนี้อนาคตก็ไปบ่ไก๋ ข้อตี้ 11 ได้อธิบายเมื่อตะวาว่าขี้เหล้าเมายา อันนี้อนาคตก็บ่เจริญบ่สดใส หัวยำเป๋ ลุกมาก็กิ๋น ก๋างวันก็กิ๋น ค่ำมาก็กิ๋น มีสตางค์บ่ได้ ล่นไปซื้อเหล้า อันนี้หื้อระวังตั๋วเต๊อะ อนาคตนี่บ่สดใส ขี้เหล้าเมายา มีแถมจ๊าดนัก ตุ๊ลุงได้อธิบายตะวาแล้ว วันนี้จะต่อกำตี้ว่า หูเบาเฉาปัญญา กำว่าเฉานี่เป๋นภาษาไทยเนี่ย ถ้าเป๋นกำเมืองเฮานี่ว่าเหี่ยว เป๋นคนหูเบาตวย ปัญญาเหี่ยว มีสติปัญญาบ่เอาใจ๊ เจื้อคนง่าย หูเบา เปิ้นจักจวนไปตางใดก็ไปหมด ไปได้ยินวิทยุออกอากาศ คนเฒ่าแม่ญิง ขายตี้ไฮ่ตี้นาเก็บเงินไว้ 300,000 คนตี้ฮู้ก็มีลูกคนเดียว เพราะมีลูกคนเดียวเป๋นป้อจาย ปี้น้องเปื้อนบ้านใก้เฮือนเคียงบ่ฮู้ เก็บไว้เมินละ 400,000 โอ้ มีคนมาปอบสองเตื้อสามเตื้อ หลงกำอู้ของเปิ้น หูเบาเฉาปัญญา มีคนมาจุขำบ้านขำจองว่า ป้าเนี่ยเป๋นคนดี เป๋นผู้สูงอายุ ผู้ประกอบคุณงามความดีให้แก่สังคม บ่าเดี่ยวเนี่ย ตังในฮั้วในวังเปิ้นส่งผมมา เปิ้นจะโอนเงินเข้าบัญชีป้าเนี่ย 6 ล้าน ป้าเปิ้นก็บอกว่า ถ้าเป๋นความจริงจะปรึกษาลูกเต้าก่อน ไม่ให้ใครรู้ มีป้าคนเดียวนั้นแหละรู้ เผื่อโน่นถ้าป้าเป๋นอย่างใดอย่างนึ่งมา ยายเนี่ย เขาจะเปิดบัญชีของยาย จะรู้ว่ามีเงินเป๋นตัง 6 ล้าน มาคน มาจุแถมสองคน สามคน สี่คน เข้าแต่งเนื้อแต่งตั๋วดี ก็ได้หลงเจื้อเปิ้น เปิ้นหื้อข้อแม้อย่างเดียวน่ะ ต้องเปลี่ยนบัญชีแถมใหม่เน่อ ยายเน่อ บัญชีเก่านั้นใจ๊บ่ได้ หื้อยายเบิกเงินบัญชีเก่า แล้วเปื้อจะเอามาใส่บัญชีใหม่ แล้วพวกผมจะโอนเงิน 6 ล้านมาใส่บัญชีใหม่ได้สะดวก อ๋อ หูเบาเฉาปัญญา จวนเปิ้นไปเบิกเงินบัญชีเก่า จะเอาเข้าบัญชีใหม่ โดยป้าบ่ฮู้เรื่อง อุ๊ยบ่ฮู้เรื่อง ยายบ่ฮู้เรื่องสักอย่าง เขาก็ไปเบิกเงินน่ะ แล้วบ่เข้าบัญชีใหม่ บัญชีเหม่ยสักกำ เบิกเมินได้ 400,000 เอาขึ้นใส่รถเนี่ย แล้วบอกว่า ยายนั่งอยู่นี่เดี๋ยวนะ ผมจะไปหาน้ำมาให้ดื่ม เบิกเงิน 400,000 เอาใส่รถแอ่นหายแซบ แม่อุ๊ยก็อยู่ธนาคารแหงนงะแหงนงาบ เขาปากั๋นหนีไปเหียหมด ได้เงิน 400,000 ของยาย บัญชีใหม่ก็บ่หัน คนก็บ่หัน มาสำนึกได้เมื่อลุนว่าถูกหลอกถูกลวง มันง่ายมันจะต๋าย ไปอู้กับคนหูเบาเฉาปัญญานี่ แม่อุ๊ยก็มีความโลภเกิดขึ้น บ่นึกบ่ฝันเหียก่อนว่าอยู่บ่ดายเปิ้นจะเอาเงินมาหื้อ 6 ล้าน เอามาเยียะหยังแถม บ้านก็มีอยู่แล้ว ลูกก็มีอยู่แล้ว ยังจะเอาแถมอยู่ 6 ล้านอยู่ ปราศจากคุณธรรมร้อนๆ อนาคตไปตี้ไหน บ่มีแล้ว เงิน 400,000 จะไว้หื้อลูกหื้อเต้า ขายไฮ่ขายนามรดกแต่ป้อแต่แม่มาเมินเนาะ ถูกฉ้อถูกโกงไปจะนัก บ่ว่าบ้านใดเมืองใด ในสมัยเมื่อเงินบูมแต่ก่อน ตี้บ้านจานสวนนี่จวนกั๋นขายหมด ป้อหลวงแก่บ้าน กำนันบางคนจ๋นปอรวยขึ้นมับมามับ เป๋นนายหน้าขายตี้ดิน หื้อแสนบ่ขาย 200,000 บ่ขาย โป๊ะเข้า 800,000 ก่อน ตั้งแต่เกิดมาบ่ปะเงิน 800,000 กำเตื้อก็ขาย ตี้ดินมันอยู่หั้นแล้วมันตึงบ่เน่าบ่เหม็นแล้ว จะเอาเยียะหยังก็ได้ ขายเอาเงินมาจ่ายมาใจ๊ เงินนี่มันจ่ายง่าย กิ๋นง่ายจ่ายอ่วย หูเบา เหี่ยวปัญญา ปัญญาอ่อน ปัญญาเหี่ยว ปัญญาเฉา หมดเนื้อหมดตั๋ว เสียอนาคตไปหมด เปิ้นไปฟังธรรมก็บ่ไป เปิ้นมาอบรมวิชาชีพก็บ่ไป ลางเตื้อเปิ้นจะมืออาชีพตัดผ้ากา แป๋งดอกแป๋งดวงกา เปิ้นจะมาอบรมบ่ไป ถ้าจะไปนี่ต้องหื้อเบี้ยเลี้ยงตวยแถมกั๋นก่อน หื้อเอาเงินตวยแถม เอาความฮู้ตวยแถม จะมีเตวดาต๋นใดมาใจ๋ดีตะอั้นล้ำเหลือ อันเนี้ยคนหูเบาเฉาปัญญา บ่ผ่อบ่กอย บ่ฮู้บ่หัน จวนไปปอยหลวง จวนไปกิ๋นไปตาน ขนาดไปฟรีแต๊ๆ นะ บ่หื้อได้ตุ๊กข์ได้ยากอะหยัง มีก้าตั๋วเป่าไปก็ยังบ่ไปเตื้อ แจ้อยู่บ้านอยู่จองหั้นนะ จ๊าดตวยใจ๋กู้อย่างนะ ไปฟรีมาฟรี บ่ต้องเสี้ยงหยังนะ โอ้ เอารถใหญ่ขึ้นขี่ก็ว่าขึ้นยากลงยาก ตวยใจ๋เซาะรถตู้มาหื้อแถมก็ยังบ่ไปเตื้อ หื้อระวังเน่อ อนาคตนะ มันบ่เจริญก้าวหน้านะ บ่มีจิตบ่มีใจ๋จะเอาอกเอาใจ๋ใผสักหน้อย แจ้อยู่บ้านวันค่ำวันค่ำ ผลประโยชน์เนี่ยก็บ่ได้ อ้างงานหั้นอ้างงานนี่ อันเนี้ยเป๋นข้อตี้ 12 หูเบาเฉาปัญญา ปัญญาเหี่ยว บางเตื้อก็ไป หันของดีๆ นี่บ่ผ่อบ่กอย ไปแล้วเอาของบ่ดีมา มาอู้กั๋นเต๋มรถ เล่าขวัญเปิ้นตวยแถมต่างหาก เออ เกิดมาเป๋นคนตึงเตื้อ ฟังไปเต๊อะ ป้อออกแม่ออกตึงบ่ผิด ตุ๊ลุงว่าถูกกู้กำอะ เปื้อจะแก้นิสัยคน บ่หื้อเฉาปัญญา บ่หื้อหูเบา เอาปอนเน่อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยา เวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ